สวัสดีค่ะ สวัสดียามเย็นนะคะ ไปหาลูกก่อนพี่น้อง เขาว่าลูกบ่ให้จับ บ่ให้จับ ต้องแม่ไปเอง เขาเจ้าปลูกแล้ว ไก่เจาะเขาสุพรรณ สับเงินสับทอง นั่น เอิ้นตอบเลยพี่น้องเอ้ย เงินทอง เงินทอง คือบ่ให้เขาจับ บ่ให้ผูก เขาผูกตะเว็นเนี่ยเด้พี่น้อง เขาเลยบ่ให้เพิ่นให้จับ ฮะ คิดฮอดแม่บ่ คิดฮอดแม่อยู่ แนวใด หลายคนว่า โอ้ย มีเม้นหนึ่งพี่น้อง โอ้ย ฮู้ว่ามันฮู้ความแบบนี้สิบ่กินเนื้อจ้า บ่ต้องกินดอกจ้า นางก็ยังบ่ค่อยกิน ก็กินอยู่ ก็บ่เชิงว่าบ่กินเลย แต่อยู่กรุงเทพฯ เมื่อก่อนเฮ็ดงานกรุงเทพฯ ก็บ่กินพี่น้อง นางบ่กินเนื้อ เพิ่งมาอยู่บ้านแล้วเพิ่งมากิน กินก็บ่ได้จริงจังดอก บ่เคยกินจ้อยจุจ้อยแจ๊ะดอก อยากให้อุ้มบ่ ฮะ ไผสิอุ้มได้ เพิ่นน่ะมีสี่ขา นะ นะ ยัง จับเงินจับทอง รักกันชอบกันด้วย จะเต้น เต้น เต้น ก่อนใส่กิน ก่อนไม่ใส่กิน ฉันละพอยกินได้ แซ่บบ่ หอมแก้มก่อน แซ่บ หอมแก้มก่อน หอมแก้มแม่ก่อน แซ่บ หอมแก้มก่อน มีพาเต้นจักหน่อยก็บ่ได้ กินบ่หัวอาหารนี่ อีเอื้อยกิน เจ้าน่ะกินตัวพี่ ให้เอื้อยกินตัวนี้หัวอาหาร ให้เอื้อยกินน้ำหน่อยสิเฮ้ย กินหัวอาหารน่ะกินแน่นี่ นี่ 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 ญาติมือญาติตีน เบิ่งสิจ้ำ นางบ่กินหัวอาหารได้เพียงกินนะ กิน คันใส่เกลือนะกินอยู่ ใส่หัวอาหารให้นางก่อน เบิดแล้วลูก เบิดแล้ว กิน มาแม่ผูกมา เข้าก็สิขาด เพราะเข้าแล้ว โอ้ย เข้ามันสิขาด แต่บ่ผูกดอก เริ่มญาติเอื้อยกินแล้ว หิวก็ต้องกินนะเนาะ มันบ่มีเลย หิวก็ต้องกิน ลงทุนแน่ เขามีชีมีวัน อะไรก็ได้ สีดหยังพ่อใหญ่ช่าง อาหารบ่ ปลอดสารพิษเด้อจ้า สีดแต่พูดิดอน เนาะ หังกระแทงยอดขึ้นมาผัดเกิดบ้งเลยพี่น้องเอ้ย เพื่อสิได้ ต้นละ 10 หมาก ใครละบ่ ต้นละหมากเดียว เพื่อสิใหญ่ ครัวเพื่อสิได้ พ่อใหญ่ช้างลุกมาตั้งแต่ดึกๆ พี่น้อง จนค่ำ สามหมาก 20 สามหมาก 20 ก็ต่อแล้วต่ออีกนะคะ สามถุง 20 ได้บ่คะ เออ อยากได้สามถุง 50 มื้อนี้เพื่อมาสิใหญ่ เพื่อสิเป็นหมาก พี่น้องเอ้ย ใช้เวลาโดนเติบ นี่ กับหมากแตงเพิ่นก็ออกดอกไวว่าพี่น้อง บ่ทันได้ขึ้นเครือซ้ำมื้อนี้นี่ อันนี้บ่ต้นน้ำท่วมนะ เออ ตัวฝนตก ช่วงฝนตกพอดีนี่พี่น้อง อย่าว่าเด้อจ้า บ่ได้ลงทุนแล้วได้ขายนี่ เฉพาะซื้อพันธุ์มันก็ซื้อแพงก็บ่ได้อีกนะคะ มาขายกำไรก็แทบจะบ่มีค่าครัวค่าหยัง สามถุง ถุงละ 20 บาทก็ต่อแล้วต่ออีก ต่อจนปากซีด แต่ว่าลงกะหล่ำดอกก็สุดไฮ่นาเลย ยังเหลืออะหลาดอยู่ นางสีอยากได้อยู่ ก็จะขอไปบ่งกะหล่ำดอก อันนั้นก็บ่งยัง บ่งก็สุดคันนานั่นเด้ ก็ยังบ่บักหลายยังพอได้แล้ว เมื่อย หดน้ำ บ่งลงยอดพี่น้องเอ้ย หางกระแทงยอดขึ้นแล้วเกิดแล้วบ่งก็ได้ เพื่อสิใหญ่อีกบัดนี้ เพื่อเพิ่นสิออกดอกอีกนะคะ จักแม่นจักรอบ ลงน้ำยาน่ะจักแม่นจักรอบ บวกลบคูณหารจักได้ค่าน้ำยาคืนบ่บุ พอได้มีแนวเฮ็ดหั้นเด้พี่น้อง ก็บ่ได้หวังกำดอกกำไร หวังอันนี่ดอก แต่ว่าถั่วดินมันอยากห่างแท้ เออ ธรรมดาได้ตัวนะเฮาอะ ก็ได้ทำนั้นนะ ปีแล้วกับมันน่ะนะ แต่ไฮ่น่ะพอดีนะ ไฮ่ผู้ ไฮ่เทิง ไฮ่น่ะงาม ไฮ่เทิงน่ะ ผักกาดนี่งามงามนี่ คั่นส้มดีกว่านี่ สิออกดอกแล้วเด้ กินกะป่นกบป่นปลากะเมื่อยจะกิน ไปเบิ่งทางนั้นอีกก่อนพี่น้อง มื้อเช้านี่ก็อัปเดตเด้ เพราะว่าบ่มีเพิ่นเฮ็ดหยังงกง่าย งกง่าย งกง่าย อันนี้ถั่วดินยายรุ่นยายรวยพี่น้อง เป็นตาสิได้ขุดหมากอยู่บ่นี่ กำลังแทงยอดมาเหยาะมี มาดูซิทางนี้ปลูกอะไรเอ่ย มันปลูกหยังเมื่อกี้นี่กำลังออก บวบ โอ้ ย้ายหม่องเลยพี่น้อง ย้ายหม่องมาปลูกแล้ว เมื่อก่อนปลูกทางพู้น เมื่อก่อนนะปลูกฝั่งพู้น มาปลูกทางพี้ เพราะยายเลิศเฮ็ดทางเข้าก็เลยย้ายมาทางนี้พี่น้อง ปีแล้วนี่อำมาลา ยายรวยปลูกข้าวโพดนะ ไฮ่นี่เนาะ ทางนี้ก็หมากต้น หมากน้ำเต้า อันนี้ก็สิปลูกหมากน้ำเต้า พอดีมันเหลือ เอาหยังหมากหยังไป หมากน้ำเต้าเบิด เบิดไฮ่เลย โอ้ย หังก็มาเห็นพี่น้องเอ้ย มื้อเช้านี่มาก็บ่ได้สังเกต นางบ่ได้สังเกต เออ น้ำเต้า พอบ่ได้เฮ็ดข้างมันบ่ อ๋อ ให้มันลามเครือ เอาให้มันลามเครือในดินนะพี่น้อง ข้างไปเนี่ย ปลูกปีที่แล้วปลูกเป็นแถวมันเลย เครือมันเลยมุงกัน แม่นมันถี่ไปปีแล้วนี่นะ อันนี้ห่างพอดี ห่างๆ เพื่อเครือมันลามไปทั่วไฮ่นาเลย ทั่วไฮ่นาเลยพี่น้อง ปลูกง่ายๆ ปลูกตามมันร่องไถหลุมไถเนาะ แต่ยังบ่ค่อยได้หดดอก เพราะมันยังซุ่มอยู่ บางเทื่อก็อาทิตย์หนึ่งมาหดเทื่อหนึ่ง น้ำมันซุ่ม ไฮ่นี่เดี๋ยวมันกำลังสิปลูกหยัง ก็สิปลูกมันน้ำเต้า พอดีไปอบมาแล้ว มื้อน่ะปลูกบ่เบิดแล้วมันเหลือ ก็เลยสิมาปลูกอีกต่อ บัดยามขายมันก็ยามน่ะ อยากอันนั้นก็ขายง่ายอยู่เด้อน้ำเต้าพี่น้อง เพราะว่า เพราะมันบ่ บ้านเฮามีไผปลูก แม่น บ่มีไผปลูก ส่วนมากเขาปลูกหมากข้าวโพด หมากแตง หมากถั่วกันนะพี่น้อง อันนี้ข้างก็สิปลูกปีแรก ปีแล้วนี่ก็ปลูกหน่อยหนึ่งเนาะ ปีแล้ว หลายเท่าปี ปลูกหลายกว่าเก่าเนาะ ปีแล้วนั่งลงถั่วดินในปีนี้ แล้วก็สิปลูก ปีก่อน แบบใหม่ ปีนี้บ่ปลูก ปลูกห่างๆ ปลูกทั่วไฮ่นา ปลูกทั่วไฮ่นายามมันขึ้นก็งามพี่น้อง มันขาวเขียวจนพูน มันหดแล้วละปลูกกันเด้อ บ่ได้จังเอาขี้หมูใส่น้ำหลัง ใส่เม็ดมันสิมาปลูก น้ำมันแฉะก่อนพี่น้อง กะว่าสิปลูกเบิดไฮ่นะเพิ่นว่า บัดไฮ่เทิงเด้อถ้าบ่ปลูกบ่ ปีก่อน ปีแล้วพี่น้อง สำหรับเพิ่นปลูกอันน่ะ ปลูกเผือกก็บ่ได้มีหยังเกิดขึ้น นี่แหละจ้า ที่ก็บ่ให้มันว่างเปล่านะพี่น้อง หลังจากอันแล้วไฮ่แล้วนาแล้วข้าว เบิ่งเฮาหั่นน่ะพออยู่เนาะ ฮอดเมืองน่ะพออยู่ดอก อ๋อ คุ้มละ ใส่คุ้มละ 3 ก็ได้บุญ คุ้มละ 3 เม็ด เว้านำน่ะติเฮ้ย ปลูกก็ได้ ดก ดกกว่าสิ ดก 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 กะเสียงห่างกันแน่ อยู่แจะคนละแจะประมาณนี้ มาสิปลูก แช่น้ำแล้วพี่น้องเอ้ย แช่น้ำแล้วจ้า ใส่หลุมละสาม ถ้าติดตามเบิ่งพี่น้อง มันสิลามเครือในแนวใดนะฮะ ว่ามันสิเกิดบ่ แล้วก็สิขี้หมูมาโปะลง มากบหน้าหั่นนะพี่น้อง ออกบัวพี่น้อง จีบๆ เลย ลงที่เนาะ ยาก ยาก ยามเฮ็ดข้างมันนะพี่น้อง เฮ็ดแต่ข้าง แต่เฮ็ดข้างบ่สูงดอกเป็น ยังพี่ลงน้ำแต่เช้าพุ้นนะ แต่เมื่อวาน โอ้ย ปานนั้นว่ามันบ่มักน้ำพี่น้องนี่ ถั่วดินนาง ลงน้ำแต่ว่ายังนั่งเอิ้งเริงอยู่จ้า ตัวมันบ่ทันงอก มันสิบ่เน่าบ่ โอ้ มันชุ่มแล้วก็พอ ยังสิไปใส่น้ำลงไปอีกอยู่ เฮ็ดไป อ่ะ เบิ่ง สามารถ เฮ็ดไปจ้า ของไปของมัน เออ ทำไปจ้า ติดตามเบิ่งเด้อพี่น้องเอ้ย ถ้าอุดหนุน ถ้าซอยซื้อเด้อจ้าเด้อ จังได้ใช้อันมันพอซื้อพี่น้องเอ้ย ในใช้หม่องมันพอซื้อ นี่เด้ ผักกาด ไปกินกับป่นเขียด ลูก ลูก อยู่ผู้ ลูกเอาบางหนึ่งค่ะ ลูกมากินนี่ เออ เออ ผักกาดนี่งามเป็นตาแซ่บเด้พี่ ผักกาดซ้อมมันน่ะ นี่นะ ในช่องนั้นน่ะ ผักกาดซ้อมไปบ่งนะ บ่เขา บ่เอื้อบ่งนะ มันพอกินเนาะ แล้วว่าบ่แม่นแบบเราเอามาบ่งนะ ว่าเราเบิ่งช่องมันหั่นเด้ เออ นั่นแหละ แม่นอยู่ แม่นอยู่ หักแล้วว่า คนละแนว มันเป็นหลายแบบแล้วว่าหักบ่แม่นตัวเขาอันบ่งนะ ป๊าด ไปเอาขี้หมูมาใส่นะ เขามาส่งให้ฮอดหม่อง แม่น สอบละ 30 บาท สอบละ 30 บาท เขามาส่งฮอดหม่องพี่น้อง เมื่อวานนี่สอบ มื้อปีก่อนนางแปรซื้อก็สอบละ 30 บาท ไปเอาเอง 25 เออ 25 ไปเอาเอง เอาเองนะ 25 เขามาส่ง 30 บาท คันเฮาบ่ลิออกมันก็บ่ได้อยากแตกอยากสัดเนาะ แม่น นี่มื้อเช้าคุณแม่ก็นั่งแงะอยู่ เบิดมื้อเบิดเว็น คันเฮาบ่ลิกันบ่อยากถอด มันบ่อยากถอดแล้วมันบ่อยากเป็นหัวเด้พี่น้อง สวดแล้วก็ได้ มันบ่แตก มันบ่แตก คันเฮาบ่ลิ บ่แตกหัว บ่แตกติ่ง แตกแหนงมัน มันบ่ทันได้ยาว บ่ทันได้ยาวแล้วกัน ลิเอาซ่ำนี้ ลิอันใบกกไป อันเขามันออก เก่งๆอยู่ เจ้าคือบ่เอาขี้ไก่มาใส่ ใส่เบิ่งขี้หมูก่อน มันบ่ขึ้น อันนี้จะเอาขี้ไก่มาฝากใส่ ตายไปเลย เอามันเป็นหัว ว่าใส่ขี้ไก่นั่น ใส่ขี้ไก่มันงาม มันสัด มันเป็นหัว ใส่ยางก็ใส่มาแต่ผู้แม่นบ่ ต่อมาแต่หนอง ปีแล้วนี่ใส่ท่อพี่น้องเอ้ย ปีนี้เพิ่นปลูกผักทางนี้เด้ ปลูกผักทางนี้ ปลูกผักทางนี้ก็ซุเพิ่นสิเว้าง่ายๆ ก็กะว่าให้ขี้ฝุ่นลงนาแถวนี้นะพี่น้องเอ้ย ให้มันทั่ว ให้มันทั่วถึง แต่มันก็บ่ทั่วถึงหรอก ปลูกขี้หมูแล้วเขามาส่งมันน่ะ เออ สั่งมา หั้นก็แล้วเขาพี่น้อง เพิ่นสั่งมาเต็มเหง้ามะขามแล้วพุ้น เออ ร้อยนะ บ่แม่นของเฮาได๋ มันสิใส่ให้น้ำบ่ แม่นแต่ว่า ใส่โลด โซนน่ะลงไป เออ โซนของมันน่ะลงไปหั่นเนาะ มันน่ะดิ แถวตรงนั้นน่ะ แถวโตเขาเตี้ยดิ เออ ลงไปหั่นเนาะ ต่อไปนะของอำมาลาน่ะอยู่กลางทุ่งพี่น้องเอ้ย อยู่กลางทุ่งเอิงเติงเลยแหละ เฮ้ย สิเปลี่ยนกับอีแม่บ่เนาะ ริมทางพุ้น แม่ก็ทางพุ้นคือกันนะ ของเฮาน่ะกลางเด้ เอาเจ้าเสือทางไหนคะ มาเปลี่ยนแล้วก็อีแม่ริมทางพุ้น คันเขาเฮ็ดทางหวา ทาง เอาทางหัวบ้านน่ะเขาสิบ่เฮ็ดบ่ เจ้าว่า หัวบ้านเฮาน่ะ เฮ้ย ค่ำแล้วตะเว็น คุ้มละสาม คุ้มละสาม ได้ยังหลายเด้ คุ้มละสาม พออยากบ่ทันอะไร เหลือ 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 พังปกติพ่อว่าจัก เหลือ โอ้ย โอ้ย ปลูกบ่เกิน 3 มื้อเนาะ มีหลายอยู่ เดี๋ยวหา โอ้ย ใส่ 3 เม็ดจ้ะ พี่น้องจ๋า มาเหนี่ยมลาพาจากกันเด้อจ้านะคะ ก่อนอื่นขอบคุณคอมเมนต์ ขอบพระคุณทุกกำลังใจจ้า โดยสวัสดีค่ะ แขน